산속 벌목, 사람 없이도 가능합니다. 캐나다의 살림장비 타이거캣을 소개합니다. 이 장비는 티거캣의 LX832 필러버처 어태치먼트 5702-26 장착, 강력한 그립으로 나무를 움켜쥐고 한 번에 잘라 안전한 방향으로 쓰러뜨리죠. 초고속 디스크톱으로 단숨에 잘라냅니다. 연속 작업도 문제 없습니다. 눈길, 경사 모두 견디는 트랙형 구조. 북미 벌목 현장의 핵심 장비. 이런 장비 국내에서도 필요하지 않을까요?